눈을 감습니다. 이제부터는 제 목소리에 집중합니다. 안내에 따라 모든 장면을 상상합니다. 지금 눈앞에 수정처럼 투명한 유리병이 공중에 떠있는 모습을 떠올립니다. 이제 그 안을 자세히 들여다봅니다. 병 안에 담긴 내용물이 전부 보일 정도로 투명하고 깨끗한지 확인합니다. 유리병에서 밝은 보라색 빛이 뿜어져 나오기 시작합니다. 그 빛은 병 안에서 고요하고 천천히 출렁입니다. 이 아름다운 빛에 집중합니다. 빛이 주는 편안한 온기를 느낍니다. 바라만 봐도 편안합니다. 이제 당신의 이름을 유리병에 넣습니다. 그 이름이 지닌 모든 의미도 함께 넣습니다. 이름을 부르면 떠오르는 것을 전부 넣습니다. 함께 떠오르는 감정도 전부 넣습니다. 이제 당신의 이름은 아름다운 보라색 빛과 하나가 되어 유리병 안에서 함께 출렁입니다. 이번에는 유리병에 당신의 옷을 넣어봅니다. 옷장을 통째로 넣습니다. 당신이 지금 입고 있는 옷도 넣습니다. 이어서 당신의 헤어스타일과 평소 스타일 당신의 외모와 관련된 모든 것을 유리병에 넣습니다. 타인에게 비치는 당신의 모습도 넣습니다. 그 모습을 보며 드는 타인의 생각과 자신의 생각도 전부 유리병에 넣습니다. 이 모든 것은 유리병 안에서 밝은 보라색 빛과 하나가 되어 천천히 그리고 살랑이며 움직입니다. 이제는 당신의 가구와 방 그리고 집도 통째로 유리병에 넣습니다. 모든 것이 보라색 빛과 함께 출렁니다. 당신이 소유한 전부를 유리병에 넣습니다. 휴대폰도 당신이 짊어진 모든 책임도 넣습니다. 당신의 직업도 유리병에 넣습니다. 그리고 스스로를 바라보는 생각도 전부 넣습니다. 기대하는 마음도 전부 넣습니다. 당신의 정신도 유리병에 넣습니다. 옳고 그름과 뭘 해야 하고 말해야 하는지 머릿속에서 속삭이는 목소리도 유리병에 넣습니다. 당신의 성향 자체를 유리병에 넣습니다. 당신의 모든 꿈 악몽과 두려움 종교관 신에 대한 믿음 정치적 견해 돈의 가치에 대한 신뢰 그리고 남자 혹은 여자로서의 모든 의미까지 전부를 유리병에 넣습니다. 이 모든 것이 유리병 안에서 아름다운 보라색빛과 섞입니다. 의심도 유리병에 넣습니다. 모든 편견도 항상 완벽해야 한다는 기분도 실수는 용납할 수 없다는 생각 당신의 의견과 목표 소망도 모든 관계 당신의 성격 갈망 내가 옳다고 합리화해야 할 것 같은 기분과 걱정도 전부 모아 이 유리병에 넣습니다. 당신이 버리고 싶은 것이 더 있다면 전부 이 유리병에 넣습니다. 그 대상 모두 그 행동 모두 그와 연관된 감정들을 전부 이 유리병 속으로 밀어넣습니다. 이제 이 모든 것이 유리병 안에서 함께 출렁입니다. 아름다운 보라색빛에 섞여 하나가 됩니다. 당신의 인생을 다시 천천히 살펴봅니다. 잊어버린 게 있다면 전부 유리병에 넣습니다. 당신의 있는 그대로의 몸과 모든 생각도 투명한 유리병 안에서 어우러져 황혼할 정도로 아름다운 보라색빛과 함께 살랑살랑 흔들립니다. 이제 당신은 깨닫게 됩니다. 당신이 생각하는 나는 그 유리병 안에 존재하지 않습니다. 유리병 밖에서 안을 관찰하고 있습니다. 유리병 안에 담긴 모든 것의 원인은 바로 당신 자신입니다. 그렇지만 정작 당신은 그 유리병 안에 없습니다. 지금 유리병 밖에서 그 모습을 바라보고 있기 때문입니다. 이제 커다란 마개로 유리병을 닫습니다. 그리고 당신이 선택한 장소에 놓습니다. 언제라도 찾을 수 있는 장소에 놓습니다. 이 유리병을 어떻게 할지는 당신의 마음에 달렸습니다. 원한다면 이 유리병을 통째로 가져가서 전부 버려도 됩니다. 원한다면 기회가 생겼을 때 처음부터 다시 시작해도 됩니다. 그건 전부 당신의 선택에 달렸습니다. 선택하는 건 항상 당신의 몫입니다. 이 모든 걸 결정하는 건 당신입니다. 이 유리병에 담긴 것 모두는 당신이 아니기 때문입니다. 이제 밖에서 유리병 안을 바라봅니다. 냉철하지만 자유롭게 이제 감았던 눈을 뜹니다. 현재로 다시 돌아온 걸 환영합니다. 환영합니다.